비아키스 사랑스러운 비아키스 어때? 그 자리는 충분히 달콤했니? 안 돼! 내가 욕망이다! 내가 주인이란 말이다! 한 번 맛본 쾌락은 영혼이 잊혀지지 않는단다 에키드나! 너의 욕망도 겨우 이 정도였구나 나의 주인이자 모든 것 에키드나 나의 모든 것을 바치리라 에키드나 피어나고, 지고, 진 것은 이내 다시 피어나고 그것은 일지를 따르는 일인 동시에 거스르는 일이기도 하단다 너의 운만을 나에게 보여주렴 나는 네가 무척이나 궁금하단다 무렵나 나의 품으로